Hi everyone, আসসালামু আলাইকুম। Welcome back to my Facebook page and YouTube channel Jana Daily Vlog. কি অবস্থা বেগ্গুনর, কেন আছন আরাফারা ভাইয়ারা? আশা গরি বেগ্গুন ভালা আছন। আঁই অনরার জান্নাত আফা অনেক দিন পর উগ্গো ব্লগ ভিডিও লই চলি আইস্যি। আশা গরি ভিডিও অনরাত্তুন ভালা লাগিবো। তো আঁরা যাইয়ুম দে কক্সবাজার, তো কক্সবাজার যাইবার লাই আঁরা 2 নম্বর গেট রেল স্টেশনর ষোলশহরর এডে বই থাক্কি আর কি ট্রেনর লাই অপেক্ষা গরি। তো ফাইনালি অলদে আঁরা অলদে ট্রেনত উডি গিয়ি গই। তো ট্রেনত উডি অলদে এই যে দেইকতা লাইগ্গন, কিছু সুন্দর ছবি অনরার লগে শেয়ার গরির আর কি। তো এডে অলদে দে হানা বেচের, আঁরা তো খুব ভোরু উডি আগি গই, তো ভোক লাইগ্গে দেক্কিনি নয়। তো যেহেতু ভোক লাইগ্গে, তো আঁরা হদ্দে কিছু এক্কান হাই। তো বিশ্বাস গরন, হানা এগিন উদ্দির প্যাকেটিং দেহি এরা যে হনিক্কা প্যাকেটর ইয়া দেহি, মানে যে হনিক্কা হইবো নির্ঘাত হানা ভালা, বদনাম গরির দে নয়। ইতারার হানাগিন যে এত্ত বাজে হইবার মতো নয়। তো আসলে শুধু শুধু টিয়া নষ্ট গইর্গি। আর মানে কি হইয়ুম, হানার মানিন যে এত হারাপ। তো যাই হোক, শুধু উদ্দি সুন্দর উগ্গো প্যাকেট দিলান, আর হানাগিন এক্কেনা, মানে কি হইয়ুম, হনো রসও নাই, তসও নাই, হসও নাই, কি আর হইয়ুম, একবার রাগ ছড়ে। আর দুধ হানাগিন অলদে এক্কর এক্কর দিয়ে দুধ না হাই ফেলাই দি, আর মাইয়াফোয়ায়ও না হাই। তারপরে দূরর মধ্যে কেন গইর্গি, আঁরা এহন অলদে যাইর গই বাসত গরিয়েরে, সরি, বাসত হই ট্রেনত গরিয়েরে। আর এই যে অনরার লগে কিছু দৃশ্য শেয়ার গরির, তো আসলে খুব ঘুম পার, অনেক ভোরু অলদে কি হইয়ুম উডি গেলাম বই ঘুমত্তু। তো এর মধ্যে আর এই যে অনরার লগে কিছু প্রাকৃতিক দৃশ্য অনরার লগে শেয়ার গরি। এই যে প্রকৃতি যে হত সুন্দর চন। তো এই যে আঁই সোজা গরি ভিডিও গইর্গি, তারপর আঁই হদ্দে অনরার লগে এক্কানা শেয়ার গরি, এই আর কি। এত সুন্দর লাগের হইবার মতো নয়। ইন অলদে অনরা চট্টগ্রামত্তুন যে ইয়া যাইবার ফথত, অনরা দোয়াজারি যাইবার ফথত, ঠিক আছে? মানে, আঁই অলদে বেগ্গিন ভিডিও ন গরি, যতটুকু গইর্গি অনরার লগে আর কি শেয়ার গরি। তো বন্ধু অল, হনে হত্তু বই আঁর ভিডিও বা চন অবশ্যই কমেন্ট গরি জানাইবান। আর যারা যারা আঁর চ্যানেল নতুন, যারা যারা চ্যানেল সাবস্ক্রাইব ন গরন, প্লিজ আঁর চ্যানেল সাবস্ক্রাইব গরিবান। পাশে থাকা bell icon on গরি দিবান, এতে গরি যেত্তা ভিডিও ছাড়িম মনে মনে অনরার হাছে নোটিফিকেশন যাইবো গই। যারা যারা আঁর ফেসবুক পেজত্তুন আঁর ভিডিও বা চন, অবশ্যই আঁর পেজত্তুন যদি লাইক ন দিতা হন, অবশ্যই লাইক দিবান, ফলো দিবান, আফুরও ভালা লাগিলে কমেন্ট শেয়ার দিত পারন। তো অনরারে জোর ন গরগুম, আজি বহুত দিন ধরি আঁই অইলাম দে রেগুলার মানে ভিডিও দি ন ফারির। তো যাই হোক, দোয়া গরিবান, এহন তো কন্টিনিউ দিবার চেষ্টা গরগুম, এই আর কি। তো এই সবুজ বরাবরের মতো আঁর পছন্দ, গাছপালা, প্রকৃতি, ইন আঁর অনেক বেশি পছন্দ। এক একজনর এক এক পছন্দ থাকিতে পারে, কিন্তু বাট আঁর অনেক বেশি পছন্দ। তো যাই হোক, আঁরা এহন গাড়িত গরি যার, যার, এই ধরনের যে আঁর রাজকন্যা অলদে জানালার ফাশে অলদে উকি মারি মারি চার। তো এই চার দের মধ্যে কেন গইর্গে। তো এর মধ্যে অলদে, আঁরা অলদে এই তো যাইরগই, যাইরগই, যাইরগই। আঁর মাইয়া হদ্দে এত সুন্দর ভিউ, ট্রেনত যদি ন উঠতাম, মানে হইত ন পাইত্তাম। হদ্দে আসলে মন্নান তো ভালা গিয়ে গই। তো যাই হোক, আঁরা এহন অলদে দোয়াজারি সঙ্গরহাল আছে দে, তো সঙ্গরহালর এতটুকু আইস্যি। তো আঁরা এহন অলদে সঙ্গরহাল পার অই যাইরগই। চন ভিউ হত সুন্দর, সঙ্গরহালর ভিউ। আঁরার সঙ্গরহাল আসলেই সুন্দর। তো আঁরা এহন সঙ্গরহাল পার অইয়েরে এহন অলদে যাইরগই। তো ইয়ান অলদে সাতকানিয়া শুরু আর কি, ইয়াত্তুন তে শুরু অইবো আর কি। তো এই যাইরগই, অনেক সুন্দর ভিউ। আর আঁর মাইয়া আর আঁরা বই থাক্কি, মাঝে গল্প গরির। আর কি হইয়ুম, আঁর মাইয়া তো মহা খুশি, হারন এত সুন্দর উগ্গো ভিউ। আর যাদ্দে ট্রেনত গরি, তাও লাইফর প্রথম একদম কক্সবাজার যাদ্দে অলদে কি ট্রেনত গরি, আর কি যে খুশি হইবার মতন, আঁইও খুশি, হারন কক্সবাজার অলদে আঁর প্রথম যাওয়া আর কি। এর মধ্যে আসলে ট্রেনর মধ্যে যাইবার মজাই বা অন্যরকম। যাই হোক, আঁই অলদে দূরে গাড়ির জার্নি একদম সহ্য গরি ন পারি। তো আঁই মনে গরি যারা গাড়ির জার্নি সহ্য গরি ন পারে, তারার লাই ট্রেন অলদে বেস্ট, এই আর কি। আঁরা হঠাৎ গরি গেলাম, মানে আঁরার যাইবার হনো প্ল্যান ন আছিল, হুটহাট গরি গেল গই আর কি। তো যাই হোক, ইবার মধ্যেও কিন্তু অন্যরকম উগ্গো মজা আছে। ও বাপরে বাপ, ট্রেনের ভিতরে হদুগুন ফোয়া বইস্যে, আরে সে বে কি শুরু গরি গিয়ে, মানে একদম উচ্ছৃঙ্খল অবস্থা। তো যাই হোক, আর এই দৃশ্যগিন যে এত বেশি সুন্দর, হইবার মতো নয়, বাপরে। মানে কি হইয়ুম, আঁত্তুন তো মন চাদ্দে সারা দিন আঁই ভিডিওগিন বেগ্গিন লই, মানে এত সুন্দর সুন্দর দৃশ্য। আর ঝড়ও ফইরগে দে সে লেভেলর, ন দেহন বিল টিল হইলে মানে ফানি ইয়া। তো এহাদি কি হইতাম চাইলাম? ও, আসলে দেখতে দেখতে আঁর রান্নার যিবা চ্যানেল আছে, ইবার মধ্যে অলদি অনরার দোয়া ভালোবাসায় হয়তো অতি শীঘ্রই 13,000 সাবস্ক্রাইবার পূর্ণ অইবো। আসলে যারা এখনো আঁর রান্নার চ্যানেলর মধ্যে ভিজিট গরি ন আইয়ন, প্লিজ যদি ভালো লাগে আফুর ভালো লাগিলে আফুর রান্নার চ্যানেলত যাই একবার ভিজিট গরি আইবান। আর এই চ্যানেলে তো প্রায় 3000 সাবস্ক্রাইবার পার অই গিয়ে গই। তো খুব খুশি লাগে আসলে, কি হইয়ুম, আঁই কন্টিনিউ তো গরি ন ফারি, ভিডিও দি ন ফারি, তারপরও যে অনরা আঁর ফাশে আছন, অনরা আঁরে ভালোবাসন, আসলে এত্তুন মানে চাওয়া আর কি থাইত ফারে, বড় পাওনা আর কি থাইত ফারে। তা অনরার হাছে আঁই ঋণী, আশা গরি অনরা এভাবে আঁর ফাশে থাকিবান। আর আফুরে এক্কানা বেশি বেশি গরি সাপোর্ট গরিবান। আর এই তো অনেক সুন্দর দৃশ্য, আঁই কিছু ছবি লই এই আর কি। তো বেশিরভাগ লম্বা গরি ভিডিও গরা গিয়ে। আর মানে কি হইয়ুম, ট্রেনর ভুতরে খুব বাজে অবস্থা, খুব বাজে অবস্থা, মানে হইবার মতো নয়। তো এই খুব বাজে উগ্গা মানে কি হইয়ুম অভিজ্ঞতা। তো যাই হোক, এহন আকাশর কিছু দৃশ্য লই, আর আকাশর দৃশ্য তো আঁর অনেক বেশি পছন্দ। তো ফাইনালি অলদি আঁরা যাইতে যাইতে মনে হয় কক্সবাজারর হাঁছা-হাঁছি চলি আইস্যি, মানে কক্সবাজারর হাঁছা-হাঁছি চলি আইস্যি। তো এই আর কি। তো বন্ধুগণ, আঁর ভিডিও অনরাত্তুন কেন লাগে অবশ্যই কমেন্ট গরি জানাইবান। আর এই তো কক্সবাজার রেল স্টেশন এত সুন্দর, আঁই তো ফুরাই কি হইয়ুম, মানে আসলে আঁই যে এডে যে ভিডিও বেশি গরি গরগুম বা ইয়া আসলে মন মানসিকতা ন আছিল, কারণ এত বেশি গরম লাগের হইবার মতো নয়। বিশ্বাস গরন, আঁই তো মানে গরম সহ্য গরিবার মতো নয়, গরম লাগের দিন হইবার মতো নয়। তো যাই হোক, রেল স্টেশনত নামি, নামিয়েরে অলদি আঁই আশেপাশে এক্কানা গরি ভিডিও গরির। তো আহাদি এক্কানা গরি ভিডিও গরি অনরার লগে এক্কানা শেয়ার গরি। এত সুন্দর, আসলে সরকারে অনেক অনেক টিয়া রেল স্টেশনর পিছেদি মনে গরি এই মানে অনেক টিয়া ব্যয় গরি আসলে দেই বুঝা যায়। তো যাই হোক, আর সামনে আঁড়ির, আঁড়ি চাই সামনে কি কি অনরারে দেহাইত ফারি। তো আজি পুরো ভিডিও, কক্সবাজারর পুরো ভিডিও আসলে দিত ন ফারি, কারণ অনেক ভিডিও বড় অই যার গই, অনরাও বিরক্ত বোধ গরিবান এতাল্লাই। আর এই তো আঁর ফোয়া, আঁর ফোয়ার এগ্গো ছবি তুলি। আর ও হনিমিক্কে যাইলে ওর মন অনেক বেশি হারাপ থাহে। ওর লাই বুলি এরে এত কষ্ট গরি ভিডিও গরি, আর ওর মন হারাপ থাহে, এই আর কি। তো যাই হোক, সামনের দিকে যাই, সামনের দিকে যাইতে যাইতে অনরারে দেহাই। যে যাই বলুক না কেন, অনেক অনেক বেশি সুন্দর। তো বন্ধু অল, আঁর ভিডিও অনরাত্তুন কেন লাগে অবশ্যই কমেন্ট গরি জানাইবান। যদি আঁর ভিডিও অনরাত্তুন একটুকু ভালো লাগে, প্লিজ আফুরে এক্কানা বেশি বেশি সাপোর্ট গরিবান। আর ভিডিওর মধ্যে ভুল ত্রুটি হলেও মানে কি ক্ষমা সুন্দর দৃষ্টিতে দেখিবান। আর আঁর ভিডিও যদি হনো ভুল ফন ইয়ান অবশ্যই কমেন্ট গরি জানাইবান। তো আঁই অলদি এহন সামনে যাই, সামনে যাইতে যাইতে হয়তো অনরাত্তুন বিদায় লইয়ুম। তো যাই হোক, তো এই দৃশ্যও অনেক বেশি সুন্দর। এডে বেগ্গুনে ভিডিও গরের, এই সেই, বারে বা, আঁই ভিডিও গরিবার, আঁরে যে ভিডিও গরি দিবো এরকম মানুষ নাই। ওমা, আঁর মাইয়াফোয়ারে ভিডিও গরি দিতে হলি, ইতে অলদি আঁরে তারা বাহা গরি ভিডিও গরি দিয়ে। যাই হোক, আর ইতির মনও ভালো ন আছিল, মাইয়ার মনও। তো এদ্দুরর মধ্যে অলদি আঁই এহন অলদি এডে থিয়াই গিয়ে, থিয়াইয়েরে অলদি এক্কানা গরি আহাদি এত্তুন এক্কানা গরি ভিউ নি। এই তো, এই যে জিনিসটা এখন অনেক বেশি সুন্দর। তো আঁরা এহন গাড়িত গরি অলদি এহন যাইর গই সামনের দিকে, সামনের দিকে যাইয়ুম, ওই যে নিজে অলদি কিছু ভিডিও লইয়ুম, আর অলদি কিছু ছবি তুললাম আর কি। এই যে কক্সবাজার রেল স্টেশন, অনেক অনেক সুন্দর। আর আঁই ফোয়ালর এক্কানা গরি ছবি তুললি, এরে রোদুল্লাই কিচ্ছু দেহা ন যার, বাপরে বাপ। তা যাই হোক, আঁই এক্কানা গরি ছবি তুললি। তো বেগ্গুন ভালা থাইক্কন, সুস্থ থাইক্কন, নিরাপদে থাইক্কন। আর আজিয়ার মতো বিদায় লইর, আবার আইজ আইয়ুম বই নতুন হনো ভিডিও লই। আল্লাহ হাফেজ, আসসালামু আলাইকুম।